คุณเดือนคะ ป้าว่านี่มันก็เย็นมากแล้วนะคะ เราพาคุณท่านขึ้นห้องกันเถอะค่ะ เอ๊ะ ไงเนี่ยแม่สาย บรรยากาศก็ดี อากาศก็ดี จะทำให้ฉันโมโหทำไม ฉันเพิ่งพาคุณท่านมาสูดอากาศแป๊บเดียวเนี่ย แม่สายจะอะไรกับฉันนักหนา คือว่า ป้าอยากเข้าห้องน้ำค่ะ แม่สายเป็นห่วงคุณเกษมใช่ไหม กลัวว่าฉันจะดูแลคุณเกษมไม่ดีใช่ไหม ไม่ใช่อย่างนั้นค่ะ แม่สาย แม่สายดูคนพวกนี้สิ ถ้าคุณเกษมเป็นอะไรเกิดอะไรขึ้นมาเนี่ย เขาก็มาช่วยฉันอยู่แล้ว ไปๆ จะไปห้องน้ำก็ไป ถ้าอย่างนั้นป้าฝากคุณท่านแป๊บหนึ่งนะคะ ป้าเข้าห้องน้ำแป๊บหนึ่งค่ะ ทำไม มองฉันด้วยสายตาอย่างเงี้ย คืออะไร คุณกลัวว่าฉันจะทำร้ายคุณเหรอ คุณเกษม ฉันไม่ทำร้ายคุณให้พีทมาโกรธฉันหรอกนะ แต่ถ้าไอ้มือง่อยๆ ของคุณเนี่ย มันกลับมาใช้การได้เมื่อไหร่แล้วก็ ฉันไม่ปล่อยคุณไว้แน่ หุบปาก ฉันไม่ใจดีกับคุณไปตลอดนะคุณเกษม ที่ฉันปล่อยให้คุณมีชีวิตรอดมา 20 กว่าปี เพราะฉันเห็นว่าคุณไม่มีพิษไม่มีภัยต่อฉันกับลูก แต่ถ้าเมื่อไหร่ ที่มือของคุณมันกลับมาใช้การได้ แล้วปากของคุณมันขยับได้พอที่จะสื่อสารได้ ฉันไม่ปล่อยคุณไว้แน่ ฉันจะไม่มีวัน ให้คุณต้องมาเปิดเผยความลับ ว่าพีทไม่ใช่ลูกของคุณเด็ดขาด คุณจำเอาไว้นะ ไปเร็วๆ สู แม่บัวลาลาวสิรำไหว้ครูก่อนออกเดินทางไปแสดงหมอลำอยู่กรุงเทพฯ แล้ว เฮาต้องฟ้าวไปเด้ ลาวถ่าอยู่เทิงเฮือนพุ้นน่ะ โอ้ย สิไปได้จังใด พุ้นน่ะ มันแต่งหน้าอยู่เลย อุ๊ย อีหยังดอกเด้ออีเขียว ก็กูคนงาม กูก็ต้องแต่งแน่ล่ะเนาะ บ่คือมึงดอก แต่งจังใดก็บ่งาม เฮ็ดกึดลืดกัดลาดอยู่ โอ้ย มึงก็กึดลืดกัดลาดคือกันนั่นล่ะ ตื่นมาตั้งแต่ตี 4 ยังบ่เสร็จเลยน่ะ กูน่ะตื่นมาก็งาม พอแล้ว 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 โอ้ย กะเว้า แม่ลาวถ่าอยู่เทิงบ้านพุ้นน่ะ ป้าฟ้าวไปเร็วๆ มาวิไล มาแม่ อีกึดลืดกัดลาด มึงแหละ โอ้ย วอกเลยเด้อหน้าน่ะ ขาวอกเกินไปแล้วเด้อ โอ้ย กะถ่าแหน่ติล่ะ แต่คนงามเนาะ ข้าขอย่อมือน้อม จอมพระธรรมอันล้ำค่า คุณบิดามารดา คุณครูบาผู้ฮู้ ให้นำอยู่บัดหาลำ ให้ประเสริฐเลิศล้ำ ครูสู่อย่างที่เรียนมา สิ่งศักดิ์สิทธิ์ในโลกา ให้เหลื่อมงำ นำควบคุม ล่ากับซุมลูกศิษย์ มันกำลังรำไหว้ครูกันแล้ว อีกบ่ดน มันก็สิเดินทางไปสนามบิน เพื่อไปแสดงต่ออยู่กรุงเทพฯ ฝันโลด ว่ากูสิยอมปล่อยให้ซุมมันไปฮอดสนามบิน มึงเตรียมตัวให้พร้อม มื้อนี้เฮาสิพลาดบ่ได้เด็ดขาด บ่ซั้นเฮียหลีเอาเฮาตายแท้ ภาษาซุมหมอลำ มันสิเอาแฮงอยู่ไสมาสู้กับนักเลงอย่างเฮาได้ลูกพี่ อี๋ เว้าถืกใจกูแท้วะ มื้อนี้คันมันบ่ตายนะ ก็คางเหลืองแล้วเว้ย